기다리던 단비가 밤사이 산불 지역에 잠시 내렸습니다. 비의 양이 많지는 않지만 산불 확산을 막는 데는 도움이 될 것으로 보이는데요. 이번엔 자세한 날씨 상황 취재 기자 연결해 알아보겠습니다. 김재훈 기자. 네, 그야말로 천금 같은 비가 내렸습니다. 울주는 10mm 안팎의 비가 내리면서 이 산불이 완진됐는데요. 이 비가 절실한 경북 북부에도 밤사이 한 차례 비가 지나갔습니다. 이 청송과 영덕 1.6mm, 의성 1.5, 안동 기란 1mm, 이 또 다른 산불 지역인 산청도 0.4mm의 강수량을 기록했습니다. 이 영덕은 오늘 최대 5mm 안팎의 비가 추가로 내릴 가능성도 있습니다. 이 비의 양이 충분치는 않지만 진화에는 큰 도움이 될 것으로 보이는데요. 이 산림청은 이번 비가 산불 확산과 다른 지역으로 비화할 가능성을 낮춘 것으로 평가했습니다. 어제는 날씨가 도와주면서 산불 진화율이 많이 올랐는데요. 오늘 오후부터는 기상 여건이 나빠질 것으로 보입니다. 이 기상청은 오늘 북서쪽에서 찬바람이 강하게 불기 시작하면서 내륙에는 순간 초속 15m의 돌풍이 불 것으로 내다봤습니다. 특히 바람 방향이 남서에서 북서로 바뀌는데 이 풍향에 따라 산불 확산에도 변화가 생길 수 있어 진화의 변수가 될 전망입니다. 이 찬바람이 불면서 기온도 뚝 떨어집니다. 내일은 찬 공기가 더 밀려와서 안동 등 경북 북부의 기온이 영하권까지 내려갈 것으로 예측됐습니다. 이 날씨가 급격하게 추워지는 만큼 이재민들의 건강에도 세심한 관리가 필요해 보입니다. 이 기상청은 당분간 뚜렷한 비 소식 없이 점점 더 건조해지겠다며 이 추가 산불이 나지 않도록 각별한 주의를 당부했습니다. 지금까지 보도국에서 전해드렸습니다.